আনোয়ার ভাইর দোকানর মাল ডেট ওভারি ওলা কেউরর গেছে হুনছি আমি মাত। নাম কইয়ার না, মানষর গেছে হুনছি। ইলা যদি ডেট ওভারি বার অয় ভাই, তুমার উপরে আমি কেস করি দিমু। ওপেন, কোনো অসুবিধা নাই। থানা লইয়া আইয়া তুমার দোকান সিজ অই যাইবো। কোনো অসুবিধা নাই, একদম open. Open? Open. ও তুমি ওইটার পুরা ডেট আছে নি, ডেট? কোনো অসুবিধা নাই, একবারে নতুন মাল কালকে আইছে। বিলকুল কইয়ার না, যত সামান নিবায়, ডেট দেখিয়া নিও, মানষে বউত ধরনর প্রতারণা করবো, কইবো আনোয়ার ভাইর দোকানর ডেট ফেল, কোন কিচ্ছু ডেট ফেল নাই। ও দেখরায়নি ভাইয়ে সামানর পয়সা দিতরা, অইন্য দোকানর একটা আমি হিসাব করছি, অইন্য দোকানর হিসাব করছি, অগুন পয়সা দেও চাইন, পয়সা দেও তানরে। 700 টেকা দিছো, 700 টেকা। 700 টেকা দিছি। অইন্য দোকানর কত হিসাব করি কত বার অইছে? হিসাব করিয়া আমার তো 580 টেকা আমার হিসাবর অইছে। তুমার হিসাবর 580 টেকা অইছে। 580 টেকা। এখন তুমি ভাইরে ঘুরাইবায় কত? আমি ঘুরাইমু 120 টেকা। 120 টেকা ঘুরাই 700 টেকা দিছইন তাইন আমারে। অইন্য দোকানর হিসাবে ই সামানর মূল্য কত অইতো, ই সামানর মূল্য? অইন্য দোকান হিসাবে তো অইন্য সামানর মূল্য অই যার গিয়া 600 প্রায় 40-50 টেকা অই যার। 640-50 টেকা প্রায় অই যার। তুমি 120 টেকা দিরায়, দেখি, দেও 120 টেকা দেও। 120 টেকা। 120 টেকা রিটার্ন করো। 50, 60, 70, 80, 90, 100, 10, 20। ও 120 টেকা। 120 টেকা তানরে দিছইন, ইদর দিন হুরুতাইন্তরে দিবার লাগি, ইগুন নিয়া তুমি কিতা করবায়? বাড়িত। ইদর দিন হুরুতাইন্তরে দিবায়? হুরুতাইন্তরে দিমু। হাজিরা করইন, হাজিরা করইন, কষ্ট করি মানষর বাড়িত কাম করইন, ওলা 20 টেকা, 30 টেকা কুটি কুটি হুরুতাইন্তরে দিতা, সেভ করউক্কা, অনো আইয়া ওলা সামানও লউক্কা, কিন্তু পয়সা সেভ করিয়া আনোয়ার ভাইর গেছ থাকি পয়সা রিটার্ন লইয়া যাউক্কা, আপনাইন্তর 120 টেকা বাচের। এর থাকি অইন্য দোকানো দেখা যার 580 টেকা, প্রায় 60 টেকা, 70 টেকা। যদি 500 টেকার সামান লইন, 500 টেকার সামান লইলেও কমে অইলেও 50-60 টেকা আপনাইন্তর অইন্য দোকান থাকি কম অইবো। এই 50-60 টেকা কুটি কুটি হুরুতাইন অইলে আপনারা এক দুইটা হুরুতাইন্তরে ই পয়সা দিতে পারবা। আপনারা বিলকুল আইয়া অন থাকি পয়সাও লগইয়া লাগে রিটার্ন লইয়া যাউক্কা, কিন্তু সামান একবার আইয়া দোকান ভিজিট করউক্কা, ভিজিট করিয়া অইন্য দোকানো যেলা গলা জবো দের, এই গলা জবো থাকি যদি পরিত্রাণ পাইতে চাইন, তে আর আনোয়ার ভাইর দোকানো একবার আউক্কা। আর ভিডিও আইয়া শেয়ার দেখানি লাগবো, শেয়ার দেখাইয়া আপনারা সামান লইয়া যাউক্কা। দিন নাই, দিন একবারে কম, জলদি আউক্কা, ইদর বাদে ই অফার আর পাই। ইদর লাগি ধামাকা অফার, আনোয়ার ভাইর দোকানো একবারে হোলসেল রেট থাকি আরো কম। পানির মূল্য কইলেও অইবো, তুমি তাইন বালা বালা তেল খাও, বিষ খাইও না, বিষ খাইও না। ও দেখরায়নি, দূরই যাইতায়, হাওড়াঘাট বুলে ইদর খরচর লাগি যাও, বিলকুল না। পাপড় লইতায়, 3D পাপড়, 4D পাপড়, যতটা আছে হকলতা আনোয়ার ভাইর দোকানো ইতা বড়া বড়া বস্তা, বড়া বড়া মাল। ও মাত্র 127 টেকা। অইন্য দোকানো জিকাও, জিকাইয়া বাদে আও। আনোয়ার ভাইর ফোন নাম্বার দিমু, ফোন নাম্বারো যোগাযোগ করিও। একবারে ইদর লাগি, খাস করি ইদর আগে আপনারা আউক্কা, আইয়া আপনাইন্তর ইদর বাজার করতা। ও 138 টেকা ডায়মন্ড, ডায়মন্ড দেখরায়নি, SM নায়, diamond, original diamond দিরা ভাইয়ে 138 টেকার আর 127 টেকা, 127 টেকা মহাকুশর বালা রিফাইন তেল নিয়া আপনারা আপনাইন্তে পাপড় বাজউক্কা, হান্দেশ বানাউক্কা, পপ বানাউক্কা, খাউক্কা। ও দিকে এক ভাইয়ে আইয়া সামান নিছইন, ও সামানর ডাইরেক্ট হিসাব অইবো, অনো সামনে নিয়া হিসাব করাইমু। আর ও দেখো, আমি দেখাইয়ার, ইতা অইলো গি আটা ময়দা, আটা ময়দা একবারে পানির মূল্য, আটা ময়দারও দাম জানমু, আপনারা ভিডিও চাইয়া আইবা, ভিডিও খালি শেয়ার দিয়া আইবা, আইয়ারলেও কম। তুমি তাইন টার্নিংও যাইতায়, অইন্য কোনোখানো যাইতায়, বিলকুল হিতা থাকি দাম কম অইবো, কম অয় না যদি আমারে আইয়া আমার ভিডিওত আউরি দাউরি খালি গাইল কমেন্ট, গালিয়াইও রোজা মাস, রোজা মাস আমারে গালি। আও ভাই, তুমি ইন থাকি তুমি জুয়ত গেলা না, তুমারে দেখলাম ওবায় থাকি আইতরা, জুয়ত থাকি, হাওড়াঘাট থাকি, তুমি ইন থাকি সামান আনোয়ার ভাই তো গেন অফার পাইছি। অফার পাইছো নি? জি। আও আনোয়ার ভাইর লগে অগুন হিসাব অইতো। কত করি ধরছইন বেলেগ দোকান থাকি, তুমি তাইন বিলকুল বেলেগ দোকানো জিকাইও, জিকাইয়া আইও, জিকাইয়া আইও। আমি অখন আনোয়ার ভাইর, ও দেখো, পাপড়র কালেকশন দেখো। পাপড় তুমার তানোর কুন ধরনর পাপড় লাগে আমি দেখাইয়ার। ও দেখরায়নি পাপড়, পাপড়র লাই লাই দাম জানমু আনোয়ার ভাইর গেছ থাকি। এখন হিসাব অউক তুমার অগুন, নাও। দেও তুমি। তুমি অনো, এই, ও ভাই, ও ভাই। দেখি, অন থাকি দেখাও আমরারে। ও, মহাকুশ কত ধরছো? মহাকুশ 127 টেকা ধরছি। 127, দেখি হিসাব করো, পয়সা দিও, হিসাব করো তুমি। হিসাব করো, হিসাব। পয়সা হিসাব করো, আউরি যাউরি ঠকাইতায়। 127 টেকা। 127, এর বাদে ও ইঞ্জিন, ইনো কত আন? ইঞ্জিন দাম আছে 200 টেকা। ইনো কত আন? 1 লিটার। 1 লিটার। 200 টেকা। 200 টেকা। 200 টেকা। 200 টেকা, না নি? অইন্য খানো কত ধরবো? অইন্য খানো কত খান ধরবো? 249 টেকা প্রিন্ট আছে। আচ্ছা। প্রিন্ট আছে 249 টেকা। 49 টেকা, আর তুমি 200 টেকা দিছো। 49 টেকা দিছি। 49 টেকা discount, engine, original engine. বাদে? ইঞ্জিন তেল 175 টেকা। 100? 175। 175 টেকা। ও দেখরায়নি মাত্র 175 টেকা এনজি। বাদর ইগু কিতা? বাবা নি গো? বাবা রিফাইন। বাবা রিফাইন, ইগু বালা তেল, বালা তেল। তেল বালা আছে, মাত্র 115 টেকা। 115 টেকা, 115 টেকা। গরিব দুঃখী সবে ভিডিওটা শেয়ার দেও। আর আইয়া আনোয়ার ভাইর অন থাকি লইবো। ডায়মন্ড 138 টেকা। ডায়মন্ড 138 টেকা। 138 টেকা। অউ অগুন সামানে কত অইছে তানর? অউ অগুন সামানে অইছে গিয়া 755 টেকা। 755 টেকা। ভাই, অউ যেন সেমাই, ইদর দিন সেমাই যুদিন রাইত খাইন না, ইদর রাইত তে আর মানষে বউত হস্তাইতে লাগে, এগু কত টেকা? 70 টেকা পিন আছে, 60 টেকা। 70 টেকা পিন, 60 টেকা দিনেও, 60 টেকা একবারে। তুমি ভাই বারো যাও, তুমি জলদি করি, অউ যেন যেটা পাপড় কুটি কুটি দানা মুখা, আমি দেখাই, ইগু কত করি দিবা ইগু? ইগু ইবার লাগি নয়া আইছে, নয়া মডেল, আর ইগু ফার্স্ট আরি, ইগু 90 টেকা কিলো। 90 টেকা কেজি, দেখি চাইন, ওলা কেউ দিলাউক্কা চাইন। অন্য অন্য জাগাত বউত বেচে লইলি। 90 টেকা, আর অউ যেগু, অউ ওলা সুন্দর ডিজাইন। ইগু সাগু পাপড়। সাগু পাপড়। ইগু বউত পুরানা, খাইতেও ভালা লাগে। কিন্তু কত? ইগু রেট 180 টেকা। ইগুর রেট 180 টেকা কেজি, অন্য খানো জিকাইয়া আইয়া বাদে লইতো লাগে। 100 বার জিকাও। ইগুত কিতা ভাই? ইয়া আল্লাহ, ইগুন কইয়ার নানি ফুড়িন একবারে ফিদা। তুমি তাইন রাইত খাইতায়, বইনারে দাওয়াত দিছো, বাদর দিন দিছো, ইদর বাদর দিন আও। আইয়ার তুমি তাইন কিতা করো, চাটনি বালা করি বানাইয়া, নিজর আতে না বানাইয়া খাইলে ইলা মজা নাই। ইগু অইলো গিয়া তুমার গোলগাপ্পা, গোলগাপ্পা কত ভাই ইগু প্যাকেট? মাত্র 80 টেকা। কতখান থাকে? 1 কেজি। 1 কেজি মাত্র 80 টেকা। বইনারি আইছে বিলকুল হাসি ফুর্তি করো, রাইত খাও, রাইত বইয়া বইয়া খাও, দিনো খাও, বইনারির লগে ফটো মারো, স্ট্যাটাস লাগাও, বিলকুল। আনোয়ার ভাইর অন থাকি নেওয়ানি লওয়া, বাপরে দি, চাচারে দি, ভাইরে দি নেওয়ানি লওয়া, মাত্র 80 টেকা। 80 টেকা। মাত্র 80 টেকা। আর কি জাত পাপড় দেখাইবে? আর পাপড় আছে তিন জাত। তিন জাত, তিন জাত মিক্স কত? মিক্স 55 টেকা। 55 টেকা। নিয়া বেশিবার অইলেও বেচো, আর বেচতায় কিতা, গরো যার যার লাগে আইয়া নেও। একবারে কইয়ার নানি পানির মূল্য তুমার তানরে ইদর লাগি খালি ধামাকা অফার। ভাই, ইগু পাপড় কত দিবা? ও দেখো। ইগু অইলো গিয়া ফ্যান্সি পাপড়। হ্যাঁ। ফ্যান্সি পাপড় পাঁচ জাত আছে। আচ্ছা, আচ্ছা। পাঁচ জাতে মিক্স 120 টেকা। পাঁচ জাতে মিক্স 120 টেকা। 120 টেকা। ও সব নি? ও ভাই, ও পাঁচ জাত। ও পাঁচ জাত না নি? হ্যাঁ। ও পাঁচটা। ও দেখো, ও পাঁচটা, ইটা কেজি কত কইলা মিক্স? মিক্স 120 টেকা। 120 টেকা। আর ও যে ইগু 3D coin মনে হয়? ওগু 3D। ইগু 3D, ও তিনটা। 3D তিনটা মিক্স মাত্র 65 টেকা। মাত্র 65 টেকা। আউক্কা অন্য দোকানো জিকাইয়া আউক্কা, আর ইগু কত ভাই? ও যেন একটা সুন্দর সুন্দর খাম। অইলো বেজির পিঠা। এই বেজির পিঠা। 180 টেকা। 180 টেকা, মাত্র 180 টেকা বেজির পিঠা। ও দেখরায়নি আনোয়ার ভাইয়ে যেলা দিরা, ইলা কেউ দিতে পারতা না। ইদর লাগি বাম্পার অফার, তেলো খাস করি বেশি বালা একটা অফার আছে আনোয়ার ভাইর দোকানো। বিলকুল আউক্কা আনোয়ার ভাইর মাঝে আছে না নি লোয়েস্ট, হতা আনো না কেনে তে তুমি? লোয়েস্ট যেগু চলের মার্কেটো যেগু মাঝে খারগু বেশি মুখ, এটার লাগি আরেগু কম দামে আনিয়া দিয়া কইতাম কমে দিলাইছি, ইলা আমি দোকানদার না। যেগু চলের অগু দিয়া কমে দিমু। আনোয়ার ভাইয়ে বালা মাল দিয়া আর পয়সা সব থাকি কম লইবা আপনারা হোলসেল। ভাই, তুমার ইনো এখন যেন ও এখন যেগু আমি কথা কইছি, সব কইছি তেল। এখন যদি কেউ এগু লওয়াত আয়, ও রেট থাকবো নি, আর 10টা লওয়াত আয়, ও রেট থাকবো নি? ও rate same. Rate same. ইদর অফার দেখু, ইগু রেট সেম থাকে। বাদে যদি আগাম দেখো, কেউ আইয়া তার তুলা সামান লয়, বাদে যদি তুমি বেশ বেশ করি ধরো। কোনো বেশ নাই। যেগু ধরছি, একটা লইলে অগু ধরমু, আর 10টা লইলে অগু ধরমু। ও যে দাম কইছইন, দাম অগুন ভিডিওত চাইয়া আপনারা ক্যালকুলেট লাগে করিলিবা, করিয়া দেখবা। আনোয়ার ভাইর ক্যালকুলেট মারা আর তুমার তানোর মারা সমান অর নি? যদি সমান অইছে, তে দেখবা ভিডিও সত্য, আনোয়ার ভাইর কথা ইতা সব সত্য। আর আইয়া লইবা, একবার আইয়া দোকান ভিজিট করবা। এখন সবর জরুরত, বুলে টার্নিংগো গেছইন, আইতে সময় পাপড় লইয়া আইবা। বিলকুল টার্নিংগো যাইতে আনোয়ার ভাইরে একবার দেখিয়া যাইও। আনোয়ার ভাইরে দেখিয়া, অনো আনোয়ার ভাইয়ে লাগে হিসাব এগু বানাইয়া দিলাইবা, তুমি তাইন যে সামান নিতায় অত টেকা। আর ও সেম গিয়া অন্য দোকানো তুমি তাইন হিসাব বানাইয়া দেখবায়, তুমার তানো আন্নাইলেও 50 টেকা, 100 টেকার ব্যবধান ধরবো। ই ভাই, তুমি যে ইতা দেখাইছো, ইতা ধরার কথা। নিশ্চয় 1000 টেকা তো 150-200 টেকা বাঁচিবো একজন কাস্টমার। 150-200 টেকা বাঁচিবো। হুরুতাইন্তরে ইদর দিন পকেট থাকি পয়সা দিও হুরুতাইন্তরে। খাজুর, রোজা মাস শেষ অইগেছে, কিন্তু খাজুর হর সময় মানষে এনার্জির লাগি খায়, মানষর ঘরো থাকে, কুটুম আইলে বার করিয়া দেইন, পানি দিয়া খাজুর দুইটা লগে দেইন। ও আনোয়ার ভাইর দোকানো আও, ও অনর যেগুন লাগে 105 টেকা। 150 টেকা কইতা আগে ইস্তারিত আগাম দেখছলা, দিছইন 150 টেকাত, 130 টেকাত, মাত্র 105 দেও, যেগু নিবা অগু ভাই 105 টেকায় অইবো। কয়টা কোয়ালিটি আছে, দেখা লোকে। এক 10 জনর লাগি ওলা আপনারা আউক্কা, আউক্কা ও একবারে ইনো বেশ সামান নাই, আছেও কয়টা, ও আপনাইনতে নিয়া খাউক্কা, বিলকুল ইতার ডেট লম্বা লম্বা ডেট আছে, ডেট যে নাই। ও ইনো এখন আমি মাত মাতিয়া তুমার আনোয়ার ভাইর দোকানর মাল ডেট ওভারি ওলা কেউরর গেছে হুনছি আমি মাত, নাম কইয়ার না, মানষর গেছে হুনছি। ইলা যদি ডেট ওভারি বার অয় ভাই, তুমার উপরে আমি কেস করি দিমু। ওপেন, কোনো অসুবিধা নাই। থানা লইয়া আইয়া তুমার দোকান সিজ অই যাইবো। কোনো অসুবিধা নাই, একদম open up. Open? Open. ও তুমি ওইটার পুরা ডেট আছে নি, ডেট? কোনো অসুবিধা নাই, এই একবারে নতুন মাল কালকে আইছে। বিলকুল কইয়ার না, যত সামান নিবায়, ডেট দেখিয়া নিও, মানষে বহুত ধরনর প্রতারণা করবো, কইবো আনোয়ার ভাইর দোকানর ডেট ফেল, কোন কিচ্ছুর ডেট ফেল নাই। আর বালা জুয়া চাউল খাইলে। জুয়া চাউল, পুলা বানাইতা, হড়ি আইছইন, খাওয়াইতা, আরো কুটুম আইছইন। একটা 120 টাকা আর একটা 100 টাকা, দুইটা। ইগু কত? ইগু 120 টাকা। সেন্ট উড়িব নি, সেন্ট? সেন্ট মানে কিতা, একটা বাড়ির মাঝে রাস্তা বায় মানুষ যাইতে লোভ পড়বো, বানাইবায় তুমি তাইন জুয়ার চাউল দিয়া। একটা 120 টাকা আর একটা? একটা 100 টাকা। একটা 100 টাকা।